Bye.
ยาดูเมียข้าอัตนาไล่ป่าเด้บูบูมัมมาเจ้าเจ้ามาเด้
ตะโนอุติญเสียสิกะตะโนอุติญมาโหดุก็ใจสิโดใจสิโดเตี้ยเมียเตี้ยเมียโอ้กูไหลมาดาลงอย่าอูก็แม่อ่าเตี้ยมาเลยยาซะธรรมติงกะหาจังโหเตี้ยเมเลยโอ้ดาก็เจอธรรมบ่กูเอ้อน่าตาตาทาซะมาโอ้บะยินกะลีอ่ะกล้วยหนอตาได้ไข่มาจุ๊บเนาะตาได้เตี้ยน้ำมาอย่าอูก็แม่อ่าขะเหมียวเจอได้อี้กินเนี่ยดีเฉยมาตีนโลไม่ตื่นตออูทีเนี่ยอต้วนดอซอมมาจ้ามานักกูช้าเตี้ยมาพี่แม่อะกูเนาะ ตานี่บาตะดูบงเลยมาเฮลโลบีเตียนมาเลยอุไลเยอาแกไหนทาวก็มาแล้วนี่กันตรงเนี่ยโบบงเลยมาโตไปก็ก้าวน่ะบ่เปียมาแล้วมาเปียมาแล้วมาเปียโยมีนี่โบบงไหลมาเดมั่นมาเปียตระอุติญเสียเจ้าทุบีเตียนมามั่นมาตระอุติญเสียชื่อเจ้ามาเปียข่อยเนาะตะนาบาเลยเปียมั่นล่ะบ่เปียโกรอนี่กินพี่ผู้ยีหาโกรอนี่เนี่ยหนองๆๆเนี่ยพี่จ๋าเดนี่ล่ะบ่ต้องแก่จังก็ก้นเนี่ยขันยะลุ่ไหนหว่าตันยะล่ะโกรอนี่ตีบาล่ะบ่เปีย เดี๋ยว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 เด
အခုတော့ကောင်းသေးလားတဏိပါရစနစ်ညီလာလည်းမောဘိုးလိုက်မေးတာကိုခံရတယ်မှန်ပါဗျာဒါတွေမကြသေးပါဘူးခင်ဗျာမင်းနာပေါင်း30ကျော်နဲ့အတူသားတော်သမီးတော်ကျင်ရတော်များနဲ့လူပေါင်း100ကျော်ရဲ့မဟာဒီမဟာသမီးများမြေခါလို့ကြကုန်ရတဲ့အတွက်တိုင်းပြည်လုံးအမလီယူကျုံမရနဲ့အပူတော့နေကြကုန်ရပြီခင်ဗျာအမလီထက်လို့တော့ဆင်လာတယ်ဒီမှာဘိုးဘိုးခင်ဗျာညီကိုနောင်ရဲ့အချင်းချင်းသတ်ဖို့ဝေးစွာကျွန်တော်ဒီဟိုးရှိခါတော့ပန္နတိမင်းဓမ္မသည်သူမနာရာစာအမိခွဲဂတိမမြတ်တစ္ဆာမခန်းအပြစ်ဘရားအမှန်ပြည့်ဖြစ်အောင်ဆိုးမှာမို့ကိုကြိတ်နဲ့ကိုညီနောင်တစုပြီးပေါင်းမလုံနိုင်အောင်အမြတ်ပါဖြုတ်မှန်ပါခင်ဗျာအငုတ်ပါမချမ်းရှင်းနဲ့ကျန်းကန်ရဲ့မဟာဝစာတင်ယုံစကားအထူးကြားဖို့ရုံနဲ့ဘဝင်နောက်လို့လေးလာပါဘိုးဘိုးရေမှန်ပါအသင်ထောက်တွဲရင်သာသနာပြုမှာမို့မဟာသမုပြိဏဆွေနှောင်းဖရာတို့မချစ်သက်ဆုံးတိလျက်နဲ့မုန်းတာကြောင့်ကိုတော်ဖေကသေတိလျက်ရုံးတွေပြောက်ကုန်ပါမလာပါမုန်းတော့ဖေငိုလိုက်ယူလာဖြာတော့မပွားပါနဲ့တိုင်းငါပြီရွာစုပူလောင်ွက်ပြေပြောင်းပြမယ်ဗျာစနဲ့မိသားတွေကိုကြိုတင်ငါရှုချိန်ပြီးဒုက္ခမိန်များလည်းရုံးတော့ကိစ္စတော့သိရင်တော့ဝမ်းနေပြာမလို့ပါဘူးမမောင်အဲတော့ပါသေးတယ်ဗျာဘုဘက်ကဘုန်းကြီးကလည်းဘယ်နဲ့ဟာတွေလို့ခင်ဗျားတို့ကလည်းအားလုံးပြည့်အောင်လုပ်နေကြဘူးဗျာအိုးမှန်တာတော့တုတ်တရမှာပေါ့မောင်ဘုရားမှန်ပါဗျာတန်တော်တင်စရာကြံပါလေခင်ဗျာအမနီကြံသေးတယ်ဆိုပါလားမှန်ပါခြေတော်မျိုးတော်များမှာဘယင်းကိုကြက်ပြီးတော့မိလူများခုချိန်ထိကပိတ်တလုံးတောင်မှမတွေ့ရကြပါဘူးခင်ဗျာဒါကြောင့်မို့လို့အပေဆုံးနဲ့ပေကြရတဲ့နောင်တော့နောင်တော်များအတွက်ကောင်းညာပြုပတိလာရလာကြောင်ကြီးမျောပြီးတန်တော်များပြင့်ဖိတ်ကပိတ်တလုံးသတ်ပြီးအမြအတတ်များဝေငှရမှာလဲပန်ကြရပါတယ်ခင်ဗျာမလေးကျင်းနိုင်ရပါစေမယ်ဘိုးဘိုးရဲ့ကျင်းနိုင်ရပါစေပါဘိုးဘိုးကျင်းနိုင်ရုံမကဘူးဘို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 းနဲ့အင်မတန်မှလိုက်ဖက်တဲ့အဖြေတစ်ခုကိုကျွန်တော်ဖြေဦးမယ်ဘိုးဘိုးဘိုးမကျင်းနိုင်နဲ့အဲ့ဒီတော့ဒီမှာဘိုးဘိုးဖေရဘိုးဘိုးတန်တော်ဦးတင်နဲ့နောင်တော့နောင်တော်လေးသေးတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးကျွန်တော်ဒီဘောသားမောင်ရင်ဆက်တီလုံးဝမသိပါဒါလည်းမကကာယဝစီကမနောကကံသုံးပါအနဲ့တစ်ခုခုပါခဲ့ပါလေဘိုးမဟုတ်ဘိုးဘိုးတင်းလို့မသိဟန်ဆောင်ခဲ့ပါလေကျွန်တော်ပြုသည်မကောင်းမှုကုသိုလ်တို့သည်အကုသိုလ်တွေဖြစ်ကုန်ပါစေဘိုးဘိုးရဲ့ခင်ဗျားခင်ဗျားလားညာခင်ဗျားတို့ကကဲဥလိုက်ကောင်းတည်းရဲ့လားကောင်းတည်းရဲ့လားဘာလို့ညာကိုကောင်းလဲအခုတော့မဆုအယားရေကိုကိုတော်လေးရဲ့တို့တော့ငွတ်နေပြီကဲခင်ဗျားကျင်းနေပြီမလားဒီဒီကျုပ်ကတော့မှန်ရတော်ဦးတင်ကျင်းနေတပဗျာအမေတော်မှတ်မယ်အမေတော်နာပါဘိုးဘိုးမှန်ပါဗျာအခုနောက်သခိုင်းပဲတန်းတို့ကူးမိကိစ္စခစ်တာဆိုင်ငင်စေပြီးဒီအမှုဟာအရင်ပြုလုပ်ပါဘိုးဘိုးတို့မှန်ပါဗျာနေပြီးတော့အတွင်းရှိကြည့်သမျှတန်ငါကုန်ပြင့်ဆောင်ပြီးလင်းဖခင်နှုတ်ကပါကာသာတော်များ
पठान दे तो नारो म्या प्री दिया रो म्या खुने ये खुने युक्त तरसे जे नौनो नौनो म्या घाव में जा दी म्या रे पी ये पी ते म्या पठाने अपुन को पियो पाबु बोलो मैं तो म्या दाई मार भया और म्या मका चुनो कोरें की था को गए रो मुदो जबु म्या शिंजी रो रे पाले तू कमेरो पे अमु ठाई โกรอไรพะยะอเนกษาตินญิยีเสชะอะญะตันเปวีจินปิ่ลุมีผิดปาล้วยนัยมะไซมาเนบูยะคุญีลากันเสดีเนบูโหลไลโกไดจิ๊จ๊ะซีเซนบาดอบูมาละบาอไม่นอเนี่ยไดมาพะยาเกเปียเกเปียโหลเลยจีน่าละบาเปียเดละซุยเลยจีนมีโกไรยะคุญเปบีเวจีน่าละบาบีเกเปียโหลมันนาโรอุเตียนเนาะจีน่าดาบ่ฮ้อมังโพอ่ะอ๋อมันอ๋อมัน มาละเปียพุ่นเนาะจีนะดองกูลาดอตีโอกรอลีเปียจนเอาเมียวกิ้วอูกองตรออูติงกวยปิ่วละมูละเปียตรออูติมาบูอะมาอติงปัญญาชิโลซอบะกะจนเอาเมียวตรออูติงเกเดไดกอรอบิน้องอีเกโลอะปาญะมะปิ่วละไงฮะด้วยฮอดิกะย่อต้วนโหมเมยะคุซอยินนะเปียเบ้ไม่ชิโตยอมินจิอูไลโกไรซีเซยีตะอะต้อยาซะตะมะติงกะฮะจันเนอะอี ไดจีโกอุ้ชุบปาลีนอกอีเกโลอหมุกิสะမျိုးลงมาผิดหยอมกะกะบามะญะมะเท่เลยจนเอาမျိုးโลละขมောက်ขั่นไหนมาลีเนี่ยเผียยาซะตะมะติงกะฮะจ้างโกตินเสร็จอ่ะบะเผียเปยซะมามองเนาะโอ้โหบะยิ่งแท้ๆเบ่เนี่ยมีบียาละตินซั่วอยู่อ่ะเลยลูกเผียโอ้บะดูพะพะบ่จ้าเยตี้บ่นาสิเมนาสิเมเอาซะเผียยาซะตะมะติงกะฮะจ้างมะมะชี้แท้ๆอุ้ชุบแท้ๆတော့ နိုင်ငံတော်အုတ်ချုပ်ရေးသည့်အာဏာရှင်ဧကရာဇ်နှင့်မြောက်ဖြစ်သောကြောင့်၎င်းဤကိုပယ်ဖျက်၍ပြည်သူတို့ကတင်မြောက်ခြင်းခံရသောတခရိုင်နှင့်တဦးကြအမတ်များနှင့်ဘယင်းကခန့်ထားသောမင်းကြီးလေးပါတို့သတ်တော်တွင်တိုင်မြင်၍အုတ်ချုပ်ရေးအရရက်ကိုစီမံခန့်ဝဲပြီးမှဘယင်းဤသဘောတူညီမှုကိုခံယူရမည်ဘယင်းနှင့်မိဖုရားတို့သည်သူ့လူကိုယ်လူခွဲကြ၍ အုတ်ချုပ်ရေးပြီးပါဝင်သက်ဖြစ်မပြုတ်စေရပြည်သူတို့၏စံနာကိုသာလက်ရောရမည်ရောမင်းကြီးဦးလှိုင်ပါအော်လက်ဆက်တတ်တော့ဒီဘုန်းကြီးကသူတို့လက်ထက်ကိုအာနာရအောင်လုပ်နေတာပေါ့မောင်နော်ဒီလိုဆိုရင်ဘယင်းနဲ့မိဖုရားကိုနန်းတော်ကချပြီးသူတို့ရောက်ထုတ်စေမှန်ပါဖေယမှန်ပါဖေယဟာရှာဇာဓမ္မသင်္ခါကျမ်းကိုနန်းကျမ်းပြင်ဖို့လွတ်ပြလိုက်တဲ့ဦးလှိုင်ကြီး ဟုတ်ပါဗျာဟုတ်ပါဟုတ်ပါဟဲ့ပြရမယ်ပြရမယ်ပြလို့ပြရမယ်မှန်ပါဗျာအာနာမတို့လို့လက်ထဲရအောင်ဥပ္ပံမီအားဖြင့်ဖျားယုံနေပါဗျာအလုံးမောင်ဖို့မောင်ဖို့ကြည်စမ်းနင်းနဲ့ပါဆိုင်တယ်လေတို့လို့တို့လို့တာနင်းလို့နင်းလို့အမဲကြည်စမ်းပါအမဲရှေ့တော်မှာမတ်တက်ကြီးရလို့ဟဲ့ထိုင်ကားစားထိုင်ပါဗျာယက်တိရမယ်ဦးကောင်းဝင်မှန်ပါဗျာကိလုံမင်းကြီးဦးကောင်းဟာတက်တော်ကလည်းကြီးရပါပြီ
मिनी मासा भी तागी यार उसे लेती अच्छी नपा जुलाट है ตองตราคานาวะนี่นบอะซูยารอมูกะยะเรบวะทะคินชวยนาชินนี่โกมะทีแม่นี่วุ่นวุ่นซาซาห่าวเวกะเลี่ยงปิญญะเรสกาหามะเจ้าวุ่นมะนาดาป่องกาญีอะยาร้วยสกาเนี่ยป่องกาญีตะยาเนี่ยป่องกาญีเล่นเนี่ยป่องกาญีโนเนอจ้วงวินมาบ่จอกห่าวเวกะพะยังบะดาอะมะตะลิงโกยะคู่เฉ่ชิป่วยเนตองมูไดจ้องมาเผยละตะไถตองมูจ้องมาเผยละพะเตมองเนาะดีพ่อยี่สกาน้าชิโลจายะ ตุราโกมาวิสินทาเนี่ยบ้องนรงยาเลยมောင်มิ้นยาวิจาจีมะมาเผยกูบ่วิลาบิ้ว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 กูต้องมาจาๆๆๆเปียอ๋อกูมีนี่กูไล่เปียเปียอานาบาเดคะเนี่ยชุบมาชุบมาชุบมาเลยชุบมาเลยชุบมาเลยย่อบาย่อบาญาญญูย่บาเปียอีบิ้วอีบิ้วอีบิ้วอ๋อเปียอีบิ้วกูมีนี่บูก็บาแล้วหมองผู้ตั้วไถซันมิ้นเนี่ยมิ้นก็ไถซันมิ้นเนี่ยไถยามมาโดมิ้นโดเมียหมัดดอมูเดไอ้ชุบๆๆไล่ไปโอ้บาโลชุบมาโด อมิ่นโดดายเลยโอ้โกโรเอ้นึกดอมาบ่ดอมูเดเวเนี่ยบะยิงอมิ่นมะเปิดเวเนี่ยงาละบาจิ้นโลชั่วมาเลยอ๋อเคดีบาละบูบูกาวก็เลยตีบ่อกูโรหาอะหละทุบทาเนี่ยเปี่ยยุเปี่ยยุอศีเรกะมะเฮดีสุขยะละเอ้อมิ่นโดชั่วบ่ชั่วมุล่ะบ่ชั่วยินแน่จังนี่กุ้ยสินบ่แม่บูเวเฮ้ๆอ๋อมุอ๋อมะจีซันนี่ลากันส่งเนี่ยบูบูเลยมาตะลุจี้ซ้วยโลหอดเลยอูกา
ไปไล่ซ้ํามาเปียชุบไปไล่ซ้ํามาเปียเออบ่จรุชุบมาเลยทุบไล่ซ้ํามาสิอุไล่ฮะข้าก็จรุว่าทุบไปมาล่ะเปียเปยบ่เลยตีเราเลยหมุล่ะเปียอะติมันไม่มาบ่เปียกูก็เลยบ่คะเนี่ยเตยมาจอกเตยมาจอกบ่เปียล่ะบ่ฮู้ด่าบ่เลยนั่นจําเมียนเปียนั่นจําเมียนนั่นจําเมียนมาตุ้ยได้ติมันไหนมูกูก็เลยเอ้อโกยเย็นคารุว่ามหาดีมหาตุ้ยดินี่ข้ารู้จ่าดอกมาต้ายดีมา ตรงเนี่ยโมของตรงเนี่ยเยจี้ตีนังตะบะช้าแก่เลยหมุล่ะนั่นจําเมียนแท้ต้วยจ๋าบ่พี่ซวยบ่พี่มันจะบ่ขะเนี่ยตีล่ะจําบ่แม่นมาคันไหนมูอะแม่นมาคันไหนมูเปียเอ๊ะชุดเตยาช่วยช่วยเปียช่วยเปียเฮ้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 ยเ
ตั้วดีสุดแล้วข่มย้ายเนี่ยนี่เด้จนเราไม่รู้ตั้วมาล่ะตั้วยามั้ยตั้วยามั้ยตั้วเลยตั้วมั้ยเปียตั้วล่ะโหบ่รู้ตั้วยามมาเลยอูกองเนี่ยบ่เลยเปียไม่เปียไม่เนี่ยตั้วยามล่ะเปียบ่ยิมมาไม่มาชาเลยเปียไม่มาตั้วมั้ยเปียโอ้อะละเท่าไหร่เปียอยู่บ่รู้ซูนี่มาเปียอืมกูโตนี่อุ้งนี่กูอีพุ่แม่มาเปียแม่มาเนี่ยอุ้งนี่สุดแล้วกูโตนึกกะสกาลีเปียวรอมูบ่าวเปียนึกกะม้วดตอมูบ่าวเปียใส่ๆนี่ๆโลมาผิดทุ
सका मैं प्योवे नीरा भैया कौ यो भैया कौ यो क्या चला उलाई मामा को चलो मैं तो उठे नहीं आ रही भैया भैया लो टेनी नहीं हा सुए भैया मैं तो खेल सका मैं प्योरा भैया กูก็ว่าบะยินขึ้นนี่พี่ขึ้นนี่มาတော့ပြောကိုပြောရမယ်ဗျာမပြောလို့မဖြစ်ဘူးဘယင်ဖြစ်နေပြီဗျဟုတ်တယ်ရှင်မင်းဖြစ်ရတာကလေကျွန်တော်လူချင်းတို့ဖြစ်တာလားဘိုးဘိုးရေဘိုးဘိုးတို့အတင်းတင်ထားတဲ့ရှင်မင်းမဟုတ်လားအကဲကောင်းရောဗျာကျွန်တော်ကျွန်တော်ကြည့်လိုက်ခဲ့သွားမှာလားဗျာသွားမယ်ဗျာသွားမယ်သွားရမယ်သွားရမယ်မိန်တော်တိုင်းကဲကဲကျွန်တော်ပြောပါမယ်ဗျာဘိုးဘိုးတို့ပြောသေးချင်ပြ
सुप्यो तो मैं मानो नहीं लो ना ठोंगे ने अरे बुबू कांग बुबू लाए श्वेती ये नंजों साशी ने मिनी लोगो मानो अकुबे ना भी आते तो शील यारों में मानो का पेटना लगे सुगा जीरे के चाटा से सुरो मैं फिर पूछे ने सुये ना भी आते तो शील सुरा ना भी अंबे में शी सुये ऐ दिलो यारों में प्यो ये जीरे के खाजा से सुरे अमे ऐसा सुवारो मति हुबो โอ้ก้องสวยงามครับอนันต์ยะหยอกผู้รอบุพพกองก็ติเรตรุณไหนงามมาเอ้ดีโลอะเตอยวยจี้เมนโลไต่ตีเยยาตาวนเมียวโทท้านสอมุอฉิงกุมมีสวยงามลากะยิกขะรออะปี้เนี่ยยาธุมา
ခိတရဆိုင်နေဆိုတဲ့အဓိပ္ပာယ်မျိုးနဲ့သူတို့ဘာသာခေါ်မင်းစင်လို့ခေါ်တယ်ဆိုအဲ့ဒီလိုမောင်တော်ပေးခြင်းတယ်ဆိုရဲ့မှန်လားမောင်တော်သဘောတော်ညတဲ့အတိုင်းပါဗျာမှန်ပါဗျာအေးမင်းကြီးအေးမင်းကြီးကိုကောင်းတဲ့ရောင်းမင်းကြီးကိုလည်းကိုလာလာကြီးကတော့အပြည့်ဆိုတာသင်္သာတော်မူရမှာဖေယသင်္သာတော်မူရမှာဖေယအမလည်းမယူပါဘူးမောင်ဖိုးရဲ့မယူပါဘူးဗျာဟုတ်ပါပြီဟုတ်ပါပြီဟုတ်ပါပြီဆိုရင်မင်းကဘာဖြစ်လို့တရုတ်ပင်နေရတာလဲဦးတိုင်သားကြီးရဲ့တခြားမဟုတ်ပါဘူးသဘောကရောင်းမင်းကြီးဦးလာရဲ့ဘာတုံးညဟိုချိန်တော့တော့ခင်ဗျားတို့ဟာတိုင်းကျုံပြည်ကျိုးဆောင်တည်ဖို့တဲ့ပုံကိုကြီးတွေပါပဲအခုချိန်မှဆိုရင်ယာရုလည်းမရှိဘူးဩဒါအာနာလည်းမရှိတော့ဘူးရှင်မင်းကခင်ဗျားတို့ပေးမယ်ဆိုတဲ့ငွေကြေးတပြားတွေဟာတိုင်းကျုံပြည်သားရဲ့ငွေတွေပါတိုင်းကျုံပြည်သားငွေတွေကိုတိုင်းပြည်အလုပ်ကမလုပ်ခွင့်နဲ့စားသုံးလို့ရှိရင်နောက်တစ်ချိန်မှဘိုက်ထဲကတန်တွေတန်ငယ်တွေထွက်မှဆိုးလို့ယိုးအဲ့ဒါကြောင့်အဲ့ဒါကြောင့်မစားပါဘူးဦးတိုင်သားကြီးမကျေနပ်တဲ့ပိုက်ဆံမစားပါဘူးဗျကျုပ်တို့ကလေတိုင်းပြူပြည်ပြူပြီးတော့တိုင်းချိုးပြည်ချိုးဆောင်းအများကတိတ်ပြူမှရတဲ့ငွေစားကျင်တာဟုတ်ကဲ့အများတကာလေးတို့လူတက်ပြီးတော့ငွေမစားရင်ဘူးပါဘာတွေပြောလို့ပါလိမ့်ဗျာຢາရုကြပြီမဲ့လို့အားမငယ်နဲ့မျိုးအားမငယ်နဲ့ဘာတည်းလို့တော့မဖို့ရောင်မင်းကြီးဦးလာရဲ့တဲ့ငွေကြီးဦးကောင်းရဲ့သမားဆိုတာအုံမတဲ့ဖြစ်စရာဖြစ်စရာလောက်စားကြခင်ဗျာဒီကောင်းပါဗျာကောင်းတယ်ဟုတ်တယ်ဟုတ်တယ်ကိုကြီးပိုအဲ့ဒါမှန်တယ်ဗျဘယ်နဲ့ဦးတို့သူတို့မှအသက်ရွယ်အပြည့်လဲငွေရွယ်သေးပါပဲဗျာမမရှင်းနေဆိုတာကလည်းပြိုမှတယ်ဗျအေးဗျအဲ့တော့ဘိုးဘိုးကောင်းနဲ့ဘိုးဘိုးနိုင်လို့ဟောခင်ဗျားတို့ဒီမှာရှင်းနေလှုပ်စားကြဗျာရှင်းနေလှုပ်စားကြဟောတော့တယ်ကောင်းတယ်အဲ့ဒါလှုပ်စားကြဗျာအဲ့ကြီးမှရှင်းနေလှုပ်စားရမယ်တဲ့နော်ရနောင်မောင်တုတ်ကတော့ငူးငူးနဲ့ထင်းရည်ပြောနေလိုက်တယ်ကဲကဲတော်ကြပါတော့ဗျာတော်ကြပါတော့ဆွေဆွေဟောင်းပါဗျာကဲဟောဒီမှာကိုကြီးဖိုးကမောင်တော်ပြောတာကိုအလိုမကျလို့သူကသဘောမတူဘူးဖြစ်နေတယ်ဗျာနဲ့နဲ့လေပြေးလိုက်ရမှာလားဆူရီမှန်လားမောင်နော်သူ့စိတ်လိုက်မှာမှပြုတ်မိပါတယ်မောင်နော်ပေးလို့ကပေးနိုင်ပါတယ်ခင်ဗျာကဲကဲကဲဒါဖြင့်ရပါပြီဘိုးဘိုးရေရပါပြီဗျာမှန်ပါဗျာညီလာခံတစ်ခုအလကားဖြစ်သွားပြီဘိုးအချိန်ကြီးစီးသွားပြီဗျာမှန်ပါကိုတိုင်းပြည်ကိုတဝက်ယူထားတဲ့အင်္ဂလိပ်မျက်နှာပြူရန်ကိုဘာမှမတိုင်မလဲရရာလူတက်တယ်လူတက်ကြတယ်လူကြညီလာခံကရာဓုလူဝဲကြီးလိုဖြစ်နေတယ်ဘိုးဘိုးဒါကြောင့်ကောင်းလာတော့တောင်းရလာတော့တရင်တိတ်ကြီးကိုတဝက်ယူထားတဲ့ကိစ္စတော့နောက်မှာပဲဆွေးနွေးကြစို့မှန်ပါဗျာဗျာကြံရှိနေခဲ့တော့ပညာရှိအမတ်များနဲ့ဆက်လျူတိုင်ပင်နှီးတော့ပါတော့ဗျာဒီလိုပြောပါနဲ့ဘိုးဘိုးရဲ့ပြီးတာတွေကပြီးပါသေးတော့တွေ့ကြည့်ရင်တဲကြောက်เสียကောင်းဟမ်သင်္ခါရတရားသင်္ခါရတရားဝင်းလာတော့နိုင်ဝန်ဥကောင်းကျင်းဝန်မင်းကြီးဥကောင်းရောမင်းကြီးဥလိုက်အခုထွက်သွားတော့ဘာကြံသေးလဲမှန်ပါဗျာဟမ်မောက်ကောင်းမောင်လေးမောင်လားဘိုးဘိုးရဲ့ဟာဗျာမှန်ပါဗျာသင်ကြောက်စရာကောင်းတယ်ဟမ်မတည်မြဲတာသမုတ်တရားတဲ့ခဏတက်တည်ရွက်ပါမှာတသက်လျာဒီဆိုတဲ့စကားလို့ထားပါတော့လေဒါဒီပြောနေရှင်းနေမယ်အဲ့ဒီတော့ဒီကနေ့ကစပြီးတတိနဲ့မစရာများများရဖို့ဝိပဿနာတရားများနဲ့ဆိုင်းမယ်ဘိုးတို Let me give me hand! Let me give me hand! Let me give me hand! I'm going to let you know, Bobby, yeah, let me give me hand! Come on, let's go, Mom, you're tired of what you're doing. Yeah, Bobby, Bobby, yeah, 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 ဒီမှာလိုက်ပါတော့ပြက်ကတော့လေဒီမင်းလေးကစိတ်ထားလေလေနူညံနေပထမပြန်လေးကလေအောင်ထားတယ်ဟုတ်တယ်ညနေပြူကလပြူစကားကိုလေတက်တယ်တက်ကြဗျာကျုပ်တို့ကျိုးဆွဲရကလိုက်နေအဲ့ဒီဘယင်လေးကိုနားမတင်ပြီးခမည်းတော်ကျုပ်တို့တွေကတိုင်းပြည်ကိုအုပ်ချုပ်ရရင်ပြည့်ဟောင်းကလေးအောက်ပြည့်အောက်ရွာကကလပြူလက်ထက်
จุ๊บจุ๊บเปลี่ยนยาจีเย่ลูกตั่วเลยยวยไล่จ้ะมาไล่เลียมาไล่เลียเมียหลูต้ายเปลี่ยนเนี่ยนะพุ่งนั่นดอกปัญญาสิยี้เดียวแกเมียยี้จ้ะจ้ะจุ๊บไม่จี้จ้ะไม่จี้จะบ่รู้เปียถ้าใบแม้มงโหลั้นมาเนี่ยกูก้องเหยชื่อตั้วมาเปียชื่อตั้วมาอ๋อเค้าเนี่ยจุ๊บเลยเว้ยตัวเนี่ยยกขมะลงสินอยู่มาสินนี่เปียจีอ่ะขอพี่เปล่าจุ๊บก็บ่ดูแกจ้ะเลยมุล่ะเค้าเนี่ยจุ๊บป้าลุลุบาเปียมะๆๆๆจุ๊บบ่บ
ขะเหมียดีตะบองนี่ยุ่นเนี่ยเปียอู้ไหลขะเหมียดีตะบองนี่อยู่บ่ดิโลยุ่นๆนี่ล่ะเลยตะบองมามั่นลงยุ่นถ่าบ่โอ้บ่มาเลยบ่มาเลยขะเหมียเส้นหน้าจิเลยเปียออกกะตีต้นโซดาเม้นดงเม้นนี่เนี่ยอ้าวหุล่ะหุบบ่ดิอ้าวตีโซดากะตะเนียเปียหุบบ่ดิขะเหมียโนนั่นเต็นเนี่ยบะยิงกะเลียตีบ่กูรอตะเนียร้ามหุล่ะเอ้าบ่ดิ ลุงมาถ้าลุงเนี่ยขอได้เปียบ่าดิลุงขออย่างมะเนี่ยตู้เนี่ยเมรอกตีละရှင်หวยตัวละหมอล่ะอ๋อลุงရှင်นี่พยาจีอ่ะหุบบ่าลิหุบบ่าลิเอ้อะเจ้าต้องออกกันตีต้นลุลุมาถ้าลุขอเด้มောက်สีจออะเลอะตีเพ่แม่ต้าละมောက်สีจออะเลอะสุดาอู้ก้าวอย่าเค้าเนี่ยสินดาจีจังกงโกลาดอตองอูเยโกลาดอตะแยตีตะวะกะแอ่เนบีเปียอู้ก้าวเอ๊ะ ไอ้ดาเจ้าเค้าเมียรู้ตะบองไม่ยอมมุสโซดะดูดิไอ้บะยิงกะเลียใต้ปีเพ่แม่มินาเปียกงลีมองเนี่ยเปียจ้าละจ้าละอุไหลยึดแต่ตะบองมาเปียแกท้าละเค้าเมียรู้ตะบองยงจะซ้ําสวยเลยเออๆฮอดจุกกะเลยตะบองตะคู่ยึดเปียเนี่ยเปียโซซ้ํามาชวยม้อหยอลุเบมอี้งวยม้อหยอลุเบมอี้ปฐมเปียนชินลุด้วยนั่นเต็มมาอี้เด้เอ้ามานําไม่มาละเปียบาดิโลไอ้ตะบองจ้าละมะหมั่นตะเล่ ขมิ้นอะไรตะบองเนี่ยจุกกูเปลี่ยนฉี่ตะบะดิขมิ้นอะตะบองยกเนี่ยลุสรตะบองเนี่ยแหละไก่ป๊อกอ่ะมะนี่เอ้ก้าวมาพี่ดาพี่ขมิ้นไอ้ตะบองมันเนี่ยมันเนี่ยอตาชานั่นแต่ก็ล้วยๆล้วยตาล้วยนั่นแหละต่ายตะลงไก่ไล่ชาบงเนี่ยอ๋อดีต่ายยีนานานาต้มมามายีนานมาต้มยินนั่นเปียวๆเนี่ยเปียโอ้มุลิอุไลเนี่ยขมิ้นไอ้ตะบองนี่เนี่ยแหละปี้ๆเต็มมาเลยแม่เนี่ยตะบองเนี่ยปี้ๆยามาเลยอู้ก้าวเนี่ยนั่นแ
ไอ้ดิโลลวยๆนี่ตက်ละไปแม้แกอะคูเลแน่นด้วยมาต่ายตะลงพ้องเลยบีอยู่กาวต่ายตามินสิหอกแกหอกแกอะตาตรงนั้นก็อต้วนวนกะเลเด้ฮะอะคูတော့ต่ายตามินนี่เด้หอกป่ะยาลุกอย่าบาดิลุกอย่าบาดิดีโมดีเลดีลูด้วยเนี่ยดีใต้ดิหาดิพี่แม้ขะเนี่ยส่องสิบ่เปียอ๋อขะเนี่ยตะกอนี่ลนลาดีอูล่ะไอ้ดิต่ายนี่หาดิอูกาวบ่เจ็ดเลยအတွင်းမှာခြာဘုံနေအများကြီးပါလာတဲ့တိုင်တော်အဲ့ဒီတိုင်ရင်တွင်းကခြာဘုံနေအပြင်ထွက်ပြီးစားရင်တနဲ့တော်လုံးပြုတ်ပြုတ်ပြုတ်နေမယ်ဒါကြောင့်ဒီတိုင်ကိုရေနာနာနာပေါက်ပါမှမပေါက်ရင်နမ်းပြုတ်ပြုတ်ပြောင်းလို့ဆိုထားတာဗျာအလီထားပါတော့ထားပါတော့ခင်ဗျားပြောတဲ့တပေါက်နော်ဟုတ်တယ်အခုတော့နားလည်းမှာတိုင်တလုံးပေါ်လာပြီပေါ့တိုင်တမင်းကြီးလေကြိုက်လိခြာဘုံနေဟုတ်လားအေးတပေါက်ကြီးနဲ့လည်းခင်ဗျားပြီးပြီသေးနော်ခမနာလေကဲပါလေပါပြကုချုပ်ကိုလွတ်လပ်ပြီးတော့ရအဲ့လွတ်သွားပြီလွတ်သွားပြီအဲ့ဒီတော့လွတ်ချက်သွားတော့ခင်ဗျားကဘာလုပ်မယ်စိတ်ကူးတယ်လေဘယ်သွားမလဲဦးလိုက်ရောမင်းကြီးဦးလိုက်ဆိုတော့ကျုပ်ကရောသားလေမှန်ပါလေဒါပေမဲ့ကျုပ်ထာနေရောပြေတော့ပြန်လေးပါဦးဗျာဘာလုပ်ဦးလဲတခိုင်းပဲကန်ကူးပြီးတော့တရားဘုံလုံးကူးအောင်မယ်ဗျာဦးကောင်းရင်အင်းလေးကျုပ်လည်းအဆက်ပွဲမပြတ်ပါနဲ့ဗျာကြာပါနော်ဒါပေါ်လေနောက်တော့အကြောင်းပေါင်းတင်တော့လည်းပြန်လဲဆုံတွေ့ကြသေးတာပေါ့ဗျာဦးကောင်းရင်ကောင်းပြီဦးလိုက်ကောင်းပြီဘာပဲဖြစ်ဖြစ်ဒင်းတော့ကတော့တိုင်းကြီးကိုညှင်းရတော့မယ်ဦးလိုက်ရနော်ဟုတ်ပါဟုတ်ပါတိုင်းကြီးကိုညှင်းရတော့မှာမို့အခင်မလာတဲ့မင်းသမရဗကင်းတော့ဥလိုက်ရာအဝိရကသာမြတ်တာပို့ကြစေရဲ့
Oh,
哎，好呀，住吧啦。过一道，过一道。哎呀，好呀，干嘛没来呢？我没没来，哭没来，哭，住要哪里去呢？妈妈，今天没来，几高哪里？几里啦？哎呀，哎，好呀，高哟。树叶，树叶，单叶比呀，草叶呀啦。别问暖奶奶听嘛，毛毛学来着干嘛没？反正难弄难弄木吧，那么。那老毛豆皮啊，我等你过上月呀啦，别买暖奶奶路没洗吧，老皮啊，毛豆爸爸，买了皮啊呢，去也送你啊路，别买你妈妈皮啊。路没路在哪里？没去来家路你妈路耶？书记书记，我们的，你我们表弟，那苗啊，没诺金路别来耍狗嘛，不胡乱过路。给给给，说完了呀，他的他完了，好，毛主席在做干嘛呢？反正难度偏嘛，别，妈妈别，不着，哎，过来俩你三农吧，别，来个三吧，别，奶奶，来个你比较，哦，两位来呀，差不多，三农吧，别，是啊，来个没你呀，兄弟别，过来是没你们，过来俩我比较三农，比较呗，别，哎妈别，是啊嘛，可没比过，别呀，别呀，比呀呗，哦，哎，那么这一个青岗边讲你呀，来，是吧？Right body, baby, my love's true. I am your home. But you better know. Hey, when you're not there, baby, you're not young. Hello, look at this, can I love us, can I? And I can't have a lot of you, Makuda, who got? Hello, you're not human, but you look, can年的屏幕了没屏幕毛面那么不流动了没啦哎呀哦第六啦 yes 哎俺那么地点没查过不应当就能有啥没那的毛毛走给我不应当就能有啥没那的毛毛走啊来管面那我来讲了哎没把刚来没啊 hello 这都比你家当用啊那来的这都当毛面啊当 yes 不能来马路敲了那么贵哎，没把那路上的标准。这路拉拉个咯，这路都比些咱永安那边咯，毛面路跟地包长过，地当我路多少倍吧？这路这路拉倍的，毛面多少倍吧？嗯嘛，季节来着过，没有开呢，没过来过倍吧啦？毛面多少倍吧？这路没倍不？啊，对了，毛面路跟地包细了，我多也，这路都长大的，这路都怎么的？那从这路都碰到过出来的，大哥我这路没多不，毛面多少倍吧？哦。你对那的问路是上哪里查个呀的？在那里来查个呀的？第二个的，碰那车了没？对那没问目标。Yes。哎，好的，你碰那车来，没骑到回来的多你的路面多嘛？多多，阿罗罗，那个嘞，就那都碰那过出来路是，就那都骑不完那个毛没弄八个都。没。都都季节的讲过。哎呀，你们过来过来，没了，我们多背吧，没背，就那个下的没过完的没。我说季节的讲，背了，过来，阿妹，开门。Right, sorry, 哎，我那么瓜。哎呀，朋友，马老朋友，你的下单用啊，都乱八的朋友。非常麻烦。我啊，我有，我还有生产力不呀？我们都在在瓜，他都家也比有后面嘞。等一下，爸爸姨。朋友，他家在哪？妈妈朋友，妈妈朋友，嗯，你爸爸姨了，这姑爷困了啦，好些啊，困了三姑姑，我因明年来到皮家工作。没那没那米面呢，啊，吃的面够大片，叫夹子呀大片，面瓜都好，谁来你去把叫 ？Hello， 郭姨婆。哎呀，你告你别让人家夹吧嘞。妈妈，哎呀，嗯，西路啊，包下你的狗你一边。好吧。给，吃块什么面夹呀？古老板在西，奶奶啊，包肉骨，东路炒茶的皮生米，大片青肉骨，米都一不要了，去叫这路啊，回家必须要么送咱呀，对吧？老婆，家一西路，虽然牛肉肉也再贵。给这样这都一家伙皮的一面简单也比较比较木匠这都大妈的一些阿兰罗布一年来现在论出要对农民不好苦有差没法的片我也没有一般的皮子给我们一鱼啊不高不高不高给我们一鱼不高好的嘞给我们一鱼一个下午给了新的这路将一场的这里来吧一些大妈的 Mr. Shaw C.I.E. 吧朋友你给啥毛老白给都谢谢你妈的来呀嗯真一点啊飘飘四个大长月你的时候四个包边四个包边给下去看哪里又看哪里看哪看看哪把路过呀哦我忙完了看哪里地大呗就啊现在给你数看哪把光嘛光路把屁路看哪看哪看哪里怎么样
ยาขะเหมียวต้องยาเลยจุกตาดิจุกยีได้ด้วยลงยานี่ล่ะเว้ยอ่ะหุบบ่ได้โกเจ๊กก็กูดูดิแล้วกูลุกกูลุกบ่หุบบ่จุกตาเวงก็สิไตพุขะเหมียวก็ตีเจ๊ตาเวงยาล่ะเว้ยหุบบ่กูเกษาขะเหมียวเนี่ยไฉนขะเหมียวเว้ยบ่บ่โอ้ขะเหมียวล่ะขี้ดอกูหมอละป้อต้อมมาเปียเอมาเปียโตยาซะมาขะเหมียวรู้เซ็งนี่แหละดูนี่เนี่ยว่าไล่ตั้งนี่ล่ะกะซานี่ล่ะหุบบ่อ่าดิก็หม่องโตเกดิมากูจิพุเอ๊ะอะกูตาวันจะล่ะดิเลยเอ
ไอ้ตําขะเหมียวเนี่ยว่าเป็นเลยเนี่ยเตี่ยวก็เลยอู้หมองตัวมั้ยเตี่ยวก็เลยโคโพตัวมั้ยเตี่ยวเนี่ยเตี่ยวล้วยชะนี่จ๋าโหเป็นเลยล้วยชะทําไมเยบูลาโลชาล้วยลงนี่จ๋าล่ะเปียไม่ถูกกว่าเหมียวรู้ยาดูนี่จ๋ามันเตียอยู่ท่าจ๋าเด้ทีโลตาวงเยอะยอกลาไปโซมาเพียงเตี่ยวเนี่ยเตี่ยวล้วยชะบ่เป็ดอ๋อดีกองแค่บาโอ้เลยเว้ยกว่าเตี่ยวกองเปียเอาล่ะเปีย ตะวันหลวงเนี่ยมาปาชิดาก็บูบูก้าวโกตาเลยแท้ตื้มพี่တော့ยีตาถาบาเลยเผียโกတော့อเมยอะโซพี่จนเราမျိုးกูไหนตั้วพี่บูบูก้าวขอบ่มั้ยเผียเอ้กฤษดาปีเลียงผีชิ้นไหนอ่ะด้วยบูบูก้าวโกตาสุ่ไล่ตองกูอ่ะเผียเอ๊ะๆคุณก้าวเว้ยกูยังตุกตรีไปมาจีซ่ามามาเอ้อนิ้วกูยังตุกสุ่เนี่ยတော့ไต่เมรุมาสุ่อ่ากูတော့สุ่เนี่ยไต่เมเสียไม่รู้တော့กูเลยเผียบูบูนี่ไต่ปีอ่ะสุ่อ่ะไก่สุ่เนี่ยไต่เมรุมั้
ตาละหุเกอูรามาเมลัวบีเมก่อศีงก็ช่องนี่บีพะยะบะยิงพงสู่ดากามาวะกะยะกุโซจองจะจะจะคุโนบัวมากามะกงอะติเนตะนาหงอตุ่ยสู่ดาถุยรุ่ยคันบีมเหติดางะเลบ้าเบิกอะฉันเมียๆเนยันยวยงายาหุดาเชิญรอติเนบะพะยะเอาละมาบูยะเวบอรุ่ยชู่จีโลมะญีไหนเนตะมุรีที่อะสินเม็ดนามามะถอกเลยบู อาชีพเจ้ามาชื่อเดฮอดีเคนซุลักกะเฮ้ยมาโตมาเลยเปียไม่มาดิตรงนี้จุบเยอะเนี่ยจุบสกาบ่เค้าเนี่ยรู้น้ําเลยอะตาน้าสุบมองตกกูอ่ฉ่ําไม่ลงเนี่ยบะซองเปี่ยวกว่ามั้ยหน้าเลยล่ะอ๋อกวนตกเฮียตะดีท้องนี่จุบชื่อมาตะลุญาทุบลูกบะลุผิดตาโตมามาตีขานองมูบะเฮียตีแท้อ่ะอ่อนล้วยลาดาลีดีเนี่ยมาติ่นปะจินลูกบะเฮียจีบีตรงนี้มามาอาชีพเจ้ามาชื่อเดฮอดีเคนซุลักกะ ลินลุกะเมียตักขาสมุกกองกะมะต้าเลียวดะล่ะเผียงอตุยินเอาซะมั่นดาติมะเมซัมบะเมียเวท้องนี่เรามะหนึกไล่ปานะโคตังกาติงกาอ้อมบรีเผ่บี้รอแย่เลยกูรอพุ่งนี่ดาลุกไล่ปาเผียพุ่งนี่ดาลุกไล่ปาเผียอ๋อมะเนซะรอจองเปียบ่นี่ลุกดีกอกเดี๋ยวเราใส่ทานุเลยเด้พวกกูหาพุ่งนี่เนี่ยเวต้ิดตองละเด้เผียมะมากูรอโบโบกองกูขอจีนนี่ดาเจนเราอยู่ติบาเด้เผียไอ้รอกูรออะเมียโซบี้เจนเรายกไกลบัวขอเมียเผียโบโบกองเนี่ยเป็ดติยอจองมาเ
ไม่ได้สู้พะยาล่ะเผยอะเจี๊ยกก็ไม่ได้สู้พะยาล่ะเผยพี่น้องไม่ว่าจริงมองๆตัวอ่ะอะเจี๊ยกก็ไม่ได้สู้พะยาล่ะกูสกาเนี่ยป่องก้านนี่บาพี่เผยเฮาแกมองเนาะมองจังกาสกาเนี่ยป่องก้านนี่เตย้าเนี่ยป่องก้านนี่ตะเน่เล่นๆเนี่ยป่องก้านใส่เนี่ยมองเนาะซู้อย่ามาเผยอีหลูอ่ะโหเนี่ยใส่เนี่ยกัดเนี่ยมันไม่หุบตาเปียอะฉิ่งพี่มู้นี่เด้หลูเปียมามาเผยมามาเผย บ่เผียบ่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 
มามาบ่เนี่ยมันเลยดิเนี่ยไม่ได้ตัดติกิซอเจนโตตีตัวเลยล่ะเผียเฮาเด้บ่โอ้ดิกิซอะเย่ไม่จีบ่อูเผียก็ขึ้นเสียล่ะพี่เจนโตมีอยู่ยกขึ้นเช็ดตัวอีพี่ชื่นไปเอามั้ยเผียกูตะนาละบ่ว่าเผียกูตะนาละบ่ว่าเผียเก้ๆๆตั้วไปยกมือตั้วละกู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 ละ
โอ้ยตุ๊กตรีไปเลยลูกจ้ะเก๊ะๆๆฮ่าๆบูบูเอ๊ะอย่าอตอเว้ยอตอเว้ยบูบูดีใจไม่ตั้วเนพี่ชะปันยงโหกูยิบูเฮ้ยตะวันทวามะถัดลุเซมามามานายวงกินวงเมญีอีกองจั่วฉีดอมุเลยนี่ลูกเนาะ
มามามาเปียมามาเปียคิดตาลิเต็งนี่ขนองวะเปียคิดตาลิเต็งนี่ขนองวะเปียโกรอยไข่สีเจ็ดกูจะเอาอเมียกูถึกปังเยสิบะเปียตลอดดีนายโหสเดยารุเปียงเปยจิงอรอเต็งนี่ขันเต็งโลวะเดเปียเต็งนี่ขันเต็งโลวะเดเปียอ้ามะหุเตวุลีบูบูบูเปียงเพเรมะกะบูละตารุงไผงเกสุราลุปอเอดิรอบูบูกาวเยบูบูไลเย ชวยปีเจนันเจ้าอสาชีเดมินีเลบากูขอบูบูโลตีนเนยาซาธรรมเป็งหาจั่นอไตลึกตัวมามินีเลบาเนไตเนโลอเส้นอุ้งชุบตัวมูเมบูบูตาจองยะคินยาดุไตเปลี่ยนเลตีเนบาซิมัมมาบะยาจนอမျိုးตระหุเตมะเมชวยนาเนสุต้วนอมูบะบะยาบามะบะเลไคเสียราโกจีชวยเมเมสวยจินะบาลอยอกบะยาดุโกเปลี่ยนอยู่โกสรอจนอမျိုးดิอเป้ยวยโอเมมุนิบิผิดเลรอ จนอမျိုးတို့အယွေဟာယာဒူးနဲ့မတန်တော့ဘဲနဲ့ပမအိုလောက်စားရအယွေများတာရောက်နေကြောင်းပါဗျာအဲအဲအဲဒါကိုကြီးကိုစကားတွေပေါ့ဗျာမမလီဘိုးဘိုးရေဒီဟာတွေကျွန်တော်ပြန်ပြောနေလို့ကျွန်တော်ပြောတဲ့စကားမှမဟုတ်ဖဲဘိုးဘဲနဲ့ကျွန်တော်ကိုပြောနေတာတို့မှန်ပါတယ်ဗျာကိုတော်ကျွန်တော်မျိုးစိတ်ထဲကမမြတ်ပြီးပြောနေတဲ့မဟုတ်ပါဗျာအမှန်ကတော့တရားရင်ဖြင့်ကျွန်တော်မျိုးဒီအသက်ရွယ်အိုမင်း
ตันโดตันโดปู่ปู่เยตอบาบีเด้หึกูยิตุมามาเนี่ยชิปิตาบาบีเด้จนตีบาบีปู่ปู่เยจนตีบาบีสกบุไม่เนาะขยันใหญ่อะยะสะค้านเนี่ยเปล่าอ่ะเมมะยาลุกขึ้นน่ะลุกตรงอ่ะเราไม่ดีใดจีดีเด้อะกูมางาโหเมขอพี่ไข่เนี่ยเมปี้เด้ตาวนเนี่ยงาไม่อยู่เจมุสุดะตะโบล่ะปู่ปู่ก็บ่ฮู้ก็บ่ฮู้จนบ่มาเยยะเสร็จ ดีมอดีเลดีลูเลเนี่ยดีเมดีโซดีตะโคต้ายดีตะโยต้องไปทุ่อองซ้อมาขอมากัวบาเน่โหลโหลเฮ้ยตะบอเนี่ยจนบ่มาบูบูเยสะเด้ฮะโหบ่อูเปียไข่สิเด้ตาวทําเมมะสิกูรอจินะลอกบาเปียอย่ารู้รอเล่มะคันเมียสิเปียตองมาตองมาบูบูเยกาวนี้จนบูบูสิกกูติยะตะลอกติยะจินะดีเอ้อนี่รอบูบูอี้อี้ตะตาซันอินโดดาจั่วบา บูบูโลเรซูยินดิลากะยึกขะรออะปิจโนปี้ทาเดมะล่ะบูบูมาเป้ทาบ่เดเปียเอดีดาเดมะกะบูบูโลเรซูยินบาบายีตาตนายีลูหมู่ยีเมอะตั่วดิชวยไดซูทำมาโลโลโลโชบ่ว่ากูกองยิอะตั่วตาอ้าทุบไปอ๋อบูบูเยจโนอะตั่วเดดิอะเวกะนี่บูบูมิตรปูบาจโนเลนิเซนพะยาชิโกไดบูบูอะตั่วมิตรปูเมอะเวกะละจิจะโตดาบิเมตะคูโลมาไลเมบูบูจโนติเดจ้ายยิ โอ้ลาบจีเนี่ยโอ้เตยใจเนี่ยจนเราไม่จีบโอ้ไม่เลยนะดิไม่กูมีเบี้ยเบี้ยมาเบี้ยเดี๋ยวเราทีเราไม่มั่วปานเลยเบี้ยจนเราเมียวจนเราเมียวพาลูกเบี้ยเนี่ยสระตาไม่ใช่ป่ะเราเบี้ยโคเราตะโบเราเหี้ยอ่ะใจมาเบี้ยขมิยาอย่าบ้าโอ้เยนี่มันเลยอะไรอยู่ตรงนี้ไหนไปอารมณ์เป็นไม่แต่มีเบี้ย ก็แบบบางส่วนก็แบบบางส่วนแกว่าลีไปยิงกูเองก็ไปในเรื่องยาดูแต่เราต้องมาเด็กไก่หนีไปดิที่กันเลยพี่สก้าสู้ไม่ได้ลูกสู้ได้ยังสู้กูเองก็พี่เช่นเนี่ยไม่ปฏิเลยเว้ยเนี่ย แม่เพิ่นไปตัดหนีซี้เนี่ยพ่อเปียเก๋ๆจ้าไล่มะล่ะบ่มามาเปียจ้าว่ะเปียจ้าเลยบ่บ่เอ้ยจ้องนี่บ่บ่เอ้ยจ้องนี่ตู่มาน้ําไม่เลยเว้ยเปียเอ้ยน้ําไม่เลยตาวน้ําเลยเอาเปียวอ่ะอ๋อบ่บ่ก็ได้ไหนเนี่ยบ่บ่ก็ยิงบ่ก็จนก็จนมามานี่ไหนลูกเปียวออกมาอ๋อบ่บ่เนี่ยสู้หิมาละมามองเนาะมองเปียวไม่น่าท่องซะเม้งอ่ะ มิ้นดีสกาดิมาตัดลูกมิ้นโกไดตั้วเปียวไล่มาป้อซอรอมิ้นเบอะที่ตะเส้นนี่ตั้วบะเลเอ๊ะดีมาอะคุดีตะวันหลัวยีเดช่อซอเรกองนี้ฮะโอ้บูบูกองนอกกะขะซาเดกูยีเมกูยีเมฮะอย่ารู้จี้บาดิเดเอ้ดิกูยีเมไข้เดสิบโบสิบหูหลอกเดมาตูเนมาดันดูชีเดเมกูเมตรุนักงานกะบะเย็นมาวิกตอเรียเนเมกูเมดันดูด้วยอะเดเอ้ดีโลเมงกะตั้วเซมบีดิกองนี้เปียวไล่เมซอรอมิ้นเบอะที่นี่ตั้วบะเลเบอะที่อ้าวตั้นจะป้อเลซอร โบตีตาเนี่ยยิงกูตัวพี่ไม่รู้ไงรู้เล่นลูกจิ้มตัวพี่
ไม่มาเจนน่ะยังแลมองเนาะเป้แม้ไม่เจนน่ะยังแลมองเนาะเป้แม้บาผิดๆเป้ไล่ตรงแม้สุเจนน่ะเด้เนาะมาละมองเนาะเปียตู่ตบอตู่โลจีบิวปี้ดาล่ะเปียฮะสุสิไม่ซู้ไม่ซู้บ่เอาเปียเอาเว้ยไม่อยู่อ่ะวุเนาะไม่อยู่อ่ะโอเคๆๆอย่าดีอย่าดีอย่าดีผู้ๆอยู่ไปเนาะอยู่ไปเนาะไอ้นี่จองเปล่าล่ะอ๋อผู้ๆเยมะมะเปียตอรอญะยะไต่มาเปียอะมะมะท้าเลยป่าเน นับบ่ซอกูโลยาโวโจโจตาตาเล่มมาโวตะเนเนเนกูรอตะจีนตะคามะเล่มมาราเนมะแม่ไล่ป่าเนโวเยอะเมียตะท้าบ่เปียเมียตะท้าบ่ตะจีนตะคามะเล่มมาราเนมะแม่ไล่ป่าเนจโนเลตะไนผิดเมียตะรอมะโลอะกูไต่เมียเซ